이쪽이 안방 거예요. 구멍 뚫려 있죠, 그쵸? 예, 예. 이건 안방 거예요. 예. 이 반대쪽이 이제 거실 거거든요. 막혔죠? 보이죠, 사장님, 그쵸? 예. 그러니까 안방 따로, 예. 거실 따로, 물나가는 게 따로따로 있어요. 예. 그래서 지금 보시면 거실 거는 막혔고, 일로 나오는 거예요. 예, 거실길로 나오는 거예요. 근데 안방 건 당연히 써도 문제가 없다는 게 안방 거는 이렇게. 그렇죠. 물이 여기 깨끗하잖아요. 그렇죠. 예. 근데 이제 반대쪽에 거실이 이렇게 있는 게 지금 그 제가 여기를 안전히 먼저 본 거예요. 여기 막혔잖아요, 사장님. 그렇죠. 그러니까 당연히 막혀 있으니까 저쪽에서 넘치는 거죠. 그러니까 저 거실에서 물고임이 있으면 안 된다고 하는 게 그것 때문에 그런 거예요.